일단은 그 코엑트 CTO 데이에 오신 것을 진심으로 환영합니다. 이번 세션은 세션 3로 Sharing Live and Saving Tomorrow라는 주제를 가지고 라이브 케이스가 두 케이스 준비되어 있습니다. 저와 같이 자장을 맡아주실 선생님은 고려의대의 유철웅 선생님과 충남의대의 이재한 선생님입니다. 그리고 엑셀런트한 패널 선생님들이 나와 있습니다. 김태훈 선생님, 국행동 선생님, 노지웅 선생님, 문동규 선생님, 박만은, 임영효 선생님, 양인호 선생님, 추원호 선생님 패널리스트로 수고해 주시겠습니다. 이번 케이스는 오퍼레이터가 미에 하트 센터 일본 켄야 나수 선생님과 우리 서울의대의 한정규 선생님께서 각각 한 케이스를 하겠습니다. 이번에 랭귀지는 한정규 선생님과는 뭐 우리말로 하시면 되겠고, 나수 선생님과는 뭐 잉글리시로 하든지 뭐 니혼고로 하셔도 되겠습니다. 그러면 나수 선생님을 한번 불러보겠습니다. Hello, 나수 선생, 나수 선생. 하이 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 아, 아이 아 하로 곤니치바. 그렇죠. So Arigato. we are preparing the case. Now we are engaged the guiding now. So could you introduce our case? 예, 케이스 한번 보여주세요. who introduced our case? Oh, okay. So Okay. I'm not You can do? I don't have a mic on right now. I'm not supposed to be the one introducing the case. 또 뿌리에 뿌리. 뭐 미성으로 하는 거 아니야? 미성 아니야? 응? 무슨 소리 하는 거야? 베이식 카노. 응? 닥터 나스, could you Yes. introduce case, history, and the angio, baseline angiogram? Maybe some, yeah, Yeah. someone Okay. introduce. Also, your team include Seiji Kano? Yes. Yes. Your team. Introduce your team. 학회장 지금 들리실까요? 한번 페이지 올렸어요? 안 들리신다는데요? 들리신데요? 깎아내요? 지금 혹시 들리시겠냐? I'm Dr. O from Seoul St. Mary's Hospital. We are really short on personnel right now, and I'll be introducing the case for a while. Next slide, please. 슬라이드 안 보여요. 아, 여기서 슬라이드 안 보이니까 슬라이드 보여주세요. 오규철 쌤. 네, PPT 안 보이신다고 PPT 보여주세요. 고르바미즈? 뭐다? Do you have any extension? PPT 안 보이. Short extension? Do you have? Short extension. No, extension tube. PPT 지금 보시죠. 네. This is a 77-year-old male who underwent a coronary angiogram for chest pain in April. That's about 6 months ago. The angiogram showed a circumflex chronic total occlusion and also in the RCA. At that time, PCI was performed for the circumflex CTO, and for today, we're going to approach on the RCA CTO. Next slide, please. 이 has hypertension, does not have diabetes. His age is 77. The JCTO score, as you'll be able to see in the next following slides, is 3 points. Next slide. This is the coronary angiogram performed in April. As you can see, there are collateral flow going to the RCA from the left coronary arteries.
This next slide, please. And you can see this is the RCA that we are going to be perform CTO PCI on here. There is a long total occluded segment starting from the mid to distal RCA. And as you can see, there are very good collaterals that is coming from the left coronary arteries. Can I have a three? At that time, PCI was performed for the left circumflex artery, and that is the final result. This is the coronary CT. As you can see, there is some calcification in the proximal RCA. And from mid to distal, there are some patchy contrast media that's observed. So in the angiogram, it kind of looks long, but actually it could be a little bit shorter than anticipated. Mm-hmm. And this is the coronary angiogram a little bit amplified. As you can see, it's kind of like a blunted tip into the mid to distal RCA. It has a normal C shape. We don't think it will really be very much tortuous, but it does seem quite long from the retrograde and anterograde flow. So the JCTO score would be, I believe the entry shape is a little bit more tapered than blunt, but it would be 2 to 3 points. The discussion points, I was not able to talk with Dr. Nasu about this, but we believe the panels and the chairman in the conference room could help us with this, whether to go ante or retrograde. Unfortunately, the patient is still preparing him for the PCI. The guiding catheters have just been gone in, so maybe you could, and I don't think the other room is ready either, so we might have to wait a little bit to see our diagnostic angiogram for today. While Dr. Nasu is preparing, I want to add that today we are approaching from a femoral, one radial approach, and they are both 7 French catheters that have been put in. AL1 cyto for the right coronary artery and the SPB 3.5 for the left coronary artery. Thank you. You're welcome. So now we move to the simultaneous angiogram. Anterograde guiding engagement a little bit deep, so I want to put the microcatheter inside the right coronary artery, and I want to show you the real CTO length using by the anterograde chip injection and the retrograde guiding injection. Okay? Yep, Nasu Sensei. Before starting the CTO intervention, could you introduce your second operator? More interesting to him, more than you. he is a Dr. Seiji Kano. He also used to work in the Toyota Heart Center with me more than 10 years. So 2 years ago, I left Toyohashi and starting a new career in the current hospital near Heart Center. So he also came to with me, and he is my next promising guy in the Japanese city of you. So this case, we are not sure the actual CTO length. So do you have any opinion to the strategy from the retrograde or the anterograde first? I think that based on the CT angiogram showed clearly very long CTO mid RCA and to distal PLPD bifurcation site, and then the moderate amount of calcification, but especially entry point of proximal cap is very vague. Only one projectile angiogram showed multiple projection view is needed to clearly demonstrate proximal cap, proximal entry point. Okay.
Okay, okay. Mm-hmm. And bilateral approach mandatory for this case because of a long CTO okay. and. Then. 그래. 뭐라? 고치잖아요,でしょ? 고치でしょ? 인젝션. 아, 오케이. 저한테 미시대. 그 패널 선생님 뭐 언제든지 네, 질문이나 퀘스천 뭐 코멘트 있으면 네. 그 프로시즈 자르고 해주시면 되겠습니다. 와, 꽤 롱구야나. 맞아. 이제 아래로 보다나. 소나다네. Tanasu, where do you think entry point is based on selective angiogram? Actually, can you tell us? As you can see, you can see the some small RV branches there. Mm-hmm. Just a bifurcation. So this is a entry point of this CDO. Mm-hmm. Also, we should check it from the RL coder view. Okay. So let's go. Hi, Ute. Very long CDO, right? Well, anyway, I want to start from the undergrad preparation. So the so Gradius, please. Ah, Nenka, Gradius. Do you have a Gradius in Korea? No, no. Ah, one more. I have a. I bring in now. Okay. Yes. まあ、アルティメットブロス3 is also one of the option in this kind of situation. Anyway, it's a very long CDO, and we cannot see the real vessel course, even though the after taking the CDO angio. So the 40,000 wire middle way with middle way is to prevent the coronary perforation during the anterograde preparation.So I think the anterograde approach alone is very difficult to cross this kind of the CTO. So anyway, maybe we need to the retrograde approach for recanalization. But I want to start with the anterograde preparation. Is okay? The, could you cross the monitor? We don't need to do this monitor for me. The, I, yes, okay. So, not that. You don't need to go. We will try to get the monitor outside and get the. Yes, yes, yes. Sure. 작은 걸 저로 뽑해. 저 필요 없어 근데 우리 그럼. 잠시만, 금방. Okay, it's going to take a little bit, but we'll try to get rid of that monitor, small monitor over there. Wire is a UV3, right? Natsu? No, this is Gradius. Gradius. Why did you select it? Well, anyway, the UV3 is one of the options. Also, Gradius is a 40,000 wire with a 3 gram, right? Mm-hmm. So the, it is, then also the, it has a polymer jacket. It's the safer than the Gaia or something. Mm-hmm. So in this kind of the anterograde preparation, keeping the wire inside this vessel is very important. So for the safety issue, of course, the UV3 is one of the very nice option in this situation. So we can just chat to them. Okay. Hey, ありがとう ありがとう。あれこれあまり使ってないか。
비슷하게 생기는데 도나 코레나 미나이かな. 좀더 떴듬이었까. 위에から? 위에から 위에から. 다리마야. 아마 목길이 떴네요. 네. 국경전 쌤? 뭐 국경전 쌤 오퍼레이터라면 어떤 와이어 선택하시겠어요? Yes, it's a different question to answer, but I would prefer to do with the rhetoric first. I think there's a very promising engorged epicardial channel. It seems a safe and easy way to get the wire done with the rhetoric approach. Yes, of course. So retrograde fast is one very nice option for this case, I guess. It's not a good idea. It's a good idea, I guess. Dr. Nansu, how about your tactile sense? It's a wiring soft tissue or hard? I think in the CT findings, so not so calcified region, okay. At least. So that's why I don't believe that this CTO can recognize only anti-grade approach. I don't believe, right? Easily advanced. You can see that. Yes, very. Yeah. store floor, please. Store. Yeah. So, but anyway, it's very. I saw that there is some calcification the exit of CTO on the CT angiogram. So that maybe that located this is the different exit way. Of CTO. So that. I think that this is a subintimal space or something. I guess. It's okay. Okay, then we can start with the retrograde approach. It's enough anti-grade preparation, I guess. So, 150 caliber and Xion again. Xion again. Okay. Which channel do you want to use? 150 caliber. Of course, as some commentator said. 150? Okay. LED distal direct communication looks promising, but if possible, is a septal is a safer, I guess. If possible, yeah. Damn. Anyway, we should check the dungeon again, of course. Yes. So first shot, please.押すだけ余計なことすんな。ちょっとね。ちょっと小さいんだ。
오케이. 네. 마, seems to be not connected. Well, anyway, but I want to check the chip injection from the first sector. 좀 또 여기 하란다. 맞아. 다시까 조금만 힘빨어서. 힘빨어서 소리 제대. 딱 야멘 또 깼대. 난데 고치카로 돌려봐 이이잖아. 오케이. これこれも大です. 아, 오케이. 제때문에 맞다 하즈레져. これで 가이드 인젝션? はい。インジェクション対。Yes. これ何？シオン？シオン。よいしょっ。Nasu sensei, why do you choose the first septal? We cannot see the any connection of the septal to. No. Yeah, I don't. I'm not sure that the first septal is connected to the PD branch, but I want to check at least. Sometimes the injection from the guiding catheter cannot visualize the connection, but. After chip injection, we can see some connections. Yes, good idea. Well, for this case, the cardiac function is normal, LAD stenosis is minimal, epicardial collateral from the DSRAD to PDA is very promising. So in this situation, I prefer to use epicardial collateral directly without searching for septal channel because septal channel connection is not sure and very tiny. So. I prefer to use what you choose septal channel. Is it your routine strategy? No, I don't select. I don't choose. I don't want to check. That's all. ちょっとくれる？ちょっとくれる？はい。もう一回ちょうだい。ちゃんとちょうだい。見えるように。あ、違うんだ。ちょっと待って。なんでやねん。なんでそんな言いかけな角度に行くの？めっちゃちょうだい。 맨 마지막 요거 잡아 그 에피카델 채널 많이 쓰세요? 체크. 이런 경우에 굳이 뭐 세타를 찾을 필요가 있을까 싶은 생각이 드네요. 너무 다이렉트하고 그 톨티아시도 심하지 않고 그다음에 워낙에 LV 정상이고 LAD에 스테노시스가 없어서 이제 LAD 이스케미아를 유발할 가능성이 마이크로 카테델 넣어도 별로 없으니까 당연히. 근데 이제 여기 이제 거의 프로미싱한 세타 커넥션은 없는데 이제 혹시나 팁 인젝션 하면 있을 수도 있다고 하는데 이제 에피카델 채널이 굉장히 좋은데 이거 이제 마이크로 넣으면
플로그 없어지면서 이 스킴 PDA 스킴을 일으킬 수 있으니 환자가 체스페인 호소할 수도 있어서 장시간. 근데 이제 이분은 지금 비카데 콜레테랄이 PDA 쪽으로 가는 것도 있지만 ATR 채널에서 또 가는 게 또 있거든요. 그러니까 어느 정도는 프로텍션 해줄 거예요 아마. PL 쪽으로 가는 서크에서 가는 비카데 콜레테랄이 또 좋은 게 하나 또 있어서. 그리고 일단 LV가 정상이시고. 캘리버가 워낙 크고 스트레이트해서 에피카델 채널이 이 케이스에서는 위험할 것 같다는 생각이 전혀 안 듭니다. 에피카델 채널이 굵어서 아마 그 플로어가 마이크로가 가도 아마 콜레테랄 플로어가 다 차단되지 않을 수도 있을 것 같아 보이는 병변이긴 합니다. 전혀 위험할 것 같지 않다는 건 너무 좀 컴피턴트한 것 같은데. 아니 덜 위험할 것 같습니다. 환자가 체스페인을 호소 안 하고 에피카델 채널에서는 나중에 엔자임이 많이 올라가지고 있는 수도 있고 하기 때문에 CTO는 그 막 물론 이제 에피카델 채널을 막으면 이게 숨어있던 컨실드된 또 채널들이 많이 열리거든요. 그래서 뭐 안전할 수는 있습니다. 커넥션이 잘 보이진 않지만 어쨌든 저런 것들이 CC 제로에 해당하는 것들이 사실은 커넥션 있는 경우들이 많이 있어서 뭐 말씀 주신 대로 거기가 막히더라도 셉탈 채널 통해서 충분히 프로텍션이 돼 있을 것 같다는 생각은 듭니다. 지가 언제 나이나 오라. 뭔가 되게 컴플렉스한 기계 なんじ ゃない? 아이바스 알아시 아이바스 아바야죠. So maybe the lady Oshal and high lateral branches overlapped, so we cannot identify the lady Oshal. So I want to check the IBUS to confirm the lady Oshal. Can I have a 2.5 button, please, for trapping? 2.5, 볼륨 트랩 할 때, 아무거나. 서준 선생님이 요즘 이해를 못했는데 뭐라고 하시는 거예요? 짠. 아, 선생님 저 오규철입니다. 그 지금 마이크로 카테터 빼내기 위해서 트래핑할 볼륨 요구하셨습니다. 아. 아이브스 왜 보시겠다는 거예요? 그 지금 LED랑 그 되게 얼리 다이고날인지 서크인지 오스가 겹쳐 있어가지고 지금 와이어가 LED로 안 들어가고 있고요. 그래서 조금 거기에 혹시 뭐가 있나 싶어서 아이브스를 한번 확인한다고 합니다. Thank you. 근데 세퍼레이션이 안 돼요? 서크 오스랑 LED 오스랑? 잘 찍으면 될 것 같긴 한데요. 네, 거기까지만 말하겠습니다. 12? 맞다 맞다 14 서준 선생님 가지 마시고 거기서 계속 통역하고 계세요. 아, 서준 선생님은 이미 가셔서 오규철입니다. 아 지금 지금 오규철 선생님이시 sorry. 네. 목소리가 서준이야. 아 모르키에는 모르키에는 다 있나 이제 내가 그래 나나 이거 나 이거 아이브스 볼까요? 네. 요이슈트. So can I see the image? 아이브스. 오케이. 이런. 근데 마뉴얼이 시대. 마뉴얼. 보다. 마뉴얼. 그래가 그래도 그래가 그래가 LED다. 누치카가 LED. 누치카가. 네. 入り口。どこにあるんだね。ということはどっか見れば運気がいいところがあるんじゃないかな。クロニア大体クロニアとかだよね。ああ、ワイヤーが계속ダイアゴナルを転がそう。LEDを찾아서ワイヤリングを하고있습니다。はい、じゃあもう一回いいからこのまま置いとくから。ワイヤー上で。ああ、シオン。 아이브 아이브스 어시스티드 LED 와이어링이에요? 시오 이즈 오케이. 네, 맞습니다. 하이 스킬이시네.
시용. 뭐 please 시용이 뭐 one more 시용. 시용 근데 one more 누이다 와이로 시용 어려. 어디다 써? 네, 쓰세요. 아, 그러니까 아, one more 시용. どっちなんだろう。めっちゃ曲がってんだ。 So many okay. very acute angle is there. So maybe in the hour findings 9 o'clock is ready, I guess. 톡 하나만 더 주세요. So if difficult, I want to change the microcaster to the Sasuke. To select the LED itself. Ogichil 선생 같으면 super cross 쓰면. 오, 요거, 요거. 쉽게 실액션 될 텐데 일본은 슈퍼 크로스를 쓰지 않더라고 절대로. 저 소코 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 소코의 케어 싫을게. 뭔가 소리 비닐이가 스벤나야니 공부시나요 눈을 희끄토가 난가して. 나? Dr. Nasu, you have chosen yes? that the one radial and one femoral system with this bidirectional yes? approach. Is this your routine practice when you consider to do the bidirectional approach? Sorry, so one femoral or one radial is a common for me? You mean? Yes, nowadays usually I use the one femoral and one radial or red-red approach. Sometimes the both radial approach I use. That depends on the person's body size. So as Asian people, it doesn't have a big body and a big vessel, so I want to use the one femoral and one radial. Sometimes I use the one femoral 6-7 French and radial 6 French, femoral 7 French and radial 6 French. But in Europe, it's a body size very big patients. So when I do the cases in Europe, I quite often buy bilateral radial approach. With both seven French. これか? これが LED か? Is this LED? ちょっと撮ろうよ。 おい! <笑>見えない。 これ LED かな? 意外と簡単に選べてしまった。 持たなくていいよ。 違う。 違うって! トラッピングバルーンちょうだい。 Probably our system occupied the side branch direction, so the second wire is very easy to go to the LED. Shit.
잘 들어서. 아, 약간, 약간. 같이. 소련이 와이, 소련이 이래대? 지요. 오케이. Could you keep it? Got it. 이 코엑트 CTO 라이브가 굉장히 좋은 점은 실제 처음부터 끝까지 아토제트까지 다 보니까 실제로 뭐 원하는 대로 시렉션 와이어가 잘 안 되는 경우가 많거든요. 마음은 급하고 시렉션은 빨리 안 되고 이런 경우도 CTO 실제로 해보면 퍼스트 셉터 시렉션 하는 것도 생각보다 이렇게는 쉽지 않습니다. 그래서 아니 쉬운 날은 굉장히 쉬운데 안 되는 날도 많고 하기 때문에 제가 봐서는 마인드 컨트롤 하는 게 CTO 할 때 굉장히 중요하거든요. 안 되는 날은 억지로 막 성실 부린다고 이게 또 항상 보면 안 되는 거예요. 그런 면에서 보면 나수 어떤 나수가 굉장히 자기 페이스를 잘 유지하는 것 같아요. 옆에 세컨 오퍼레이터 좀 혼내는 것 같긴 하지만. 뭔가 와르그지 말을 때도세요. 이 좋은 라이브 같아. 우리 말로 하니까 디스커션이 자유롭게. 절대 와르그지 말. 사이하게. 아 진짜 브랜치 난다. 하이하이. This is a small branch. So. 이 와이어가 세탈 타고 지금 거의 다 간 것 같아요. 그러니까. 슈트. 섣대또. 나소 선생은 이제 케이스에 집중하고 우리끼리 좀 디스커션하면 셉탈 채널들도 숨어 있는 복병들이 굉장히 많습니다. 해보면 스트레이트하다고 생각이 갔는데 보면 막 한번 꺾여 있고 그 지그재그형으로 되고 있고 그래서 수호 제로 쓰리 가지고 했다가 다시 꺼내 가지고 리와이어링을 하든 저기 리세이핑을 하든지 아니면 또 시온 같은 걸로 해가지고 컵을 굉장히 90도 이상 꺾어가지고 다시 그걸 넘기고 또다시 수호를 써야 되는 경우도 많고 이게 여러 가지 트러블 슈팅이 꾸리. 굉장히 바른 오크를 좀 시도 많습니다. 예? 바른 오크를 좀 시도 보면 에디니는 바른 오크를 좀 そんなしなくていいで 繋がってるところが違うんで 先生 このダイレクトコミュニケーション2個目の PD でこのセプタルが繋がってるとしたらファーストセプファースト PD なんだ根本的に繋がってるところが違う。うん。그조정내선생님이이거번통역이필요한데이게보니까아무튼나왔다는데요빨리아래고단시 Is this a full day? Yeah, full day. Full day.
いやそんな角度俺が求めてる角度じゃないけど舐めてんのか。角度が。これってコネクションマップ。あれ横あれ横だれさ。ちょっとダメだね。那須先生 is there any connection to the this PDA branch? I don't think so. yeah, but this is just a result. So, but if there is some small channel, septal is better to for the safety issue. So the I always don't hesitate to check the septal branch even though the this kind of the situation. Yeah. Most important thing is the safety. So you are safe man. Of course. So, yeah. 2.5 button, please. So you want to move to epicardial collateral now? Yes, of course. Okay. But looks promising is not always promising. We should keep it in my mind. It's very important. Epicardial channel has some risk of the, if we made the, some kind of the perforation, the situation is a little bit critical compared with the septal branch. That's why I want to check, always I want to check the septal branch. This is my policy. Close ahead. Okay. Hey, ja. Micro. Could you check the ACT? Okay. ACT. So could you call me at every 10 minutes, please? Every 10 minutes. 10 minutes time. 10분마다 한 번씩 말해주세요. 시간을 그냥. 10분이 지나면 한 번씩 알려주세요. 오케이. 다음. 다음. 나스 선생, why 10 minutes? Did you did you want to flash every 10 minutes? Guiding flash. For the retrograde system. Retrograde system. Retrograde system. Flash saline. Yeah. Retrograde system flash the saline is very important to prevent the thrombogenic complication during the retrograde procedure. Retrograde 시스템을 왔다리 갔다리 할 때는 이제 계속 플러싱 하니까 괜찮은데 그때는 안테그레이드가 쉬고 있으니까 안테그레이드를 플러싱 해야 될 것 같고 안테그레이드 오퍼레이션 할 때는 리트로그레이드가 쉬고 있으니까 리트로그레이드 플러싱 하고 제일 중요한 거는 컨트라스트가 조금이라도 백 플러싱 됐을 거라고 백으로 빠졌을 거라고 생각할 때마다 오퍼레이터가 조금씩 조금씩 플러싱 하는 습관을 갖는 게 중요한 거 같아요. 이거 보통 ACT는 얼마마다 측정하시나요? 다른 교수님들은? Can you get some sample for the ACT? The OBI. Okay, I'll get it from here. 교과서대로는 뭐 30분마다 하는데 실제로 하다 보면 미스할 때도 좀 많고. 꼬박꼬박 하시는 편에 30분마다 하세요? 예, 30분마다. 저는 그렇게 30분 한 번씩 빼먹을 때도 있습니다. 그런 건 오퍼레이터가 할 일이 아니고 어시스트한테 그렇게 루틴으로 정해놔달라고 해서 하지 않으면 까먹게 되죠. 러싱 스텝한테. 아니 아니지 막. 자 우리 다른 서울대로 갔다 올까요? 오케이 나수. We're gonna move to another cath lab. So we'll be back soon. 한정규 선생님. 네 안녕하십니까. 안녕하십니까. 네, 저희 잘 화면 잘 보이고 목소리 잘 들립니다. 아 네. 그러면 저희 팀부터 먼저 소개해드리겠습니다. 저는 서울대병 한정규이고요. 저랑 같이 그 저희 병원에 전임 3년차 이진 선생이 와 있고, 저희 방사선사 김학민 선생도 저랑 같이 팀을 이루어서 오늘 시술하려고 와 있습니다. 그리고 여성건강의원의 방사선사분들이랑 간호사분들 팀을 도와주고 있습니다. 저희 케이스를 먼저 좀 간략히 소개를 드리겠습니다. PPT를 보여주시고 이진 선생님이 소개를 해주시죠.
네, 환자분 소개드리겠습니다. 74세 남자 환자이고 2년 전 다른 병원에서 LAD 리전과 CTO, RCA CTO가 확인되었었고 당시에 LAD PCI는 성공적으로 됐지만 RCA CTO는 뚫지 못했던 환자이고 두 달 전부터 순찬 증상이 생겨서 RCA CTO PCI를 위해서 입원했습니다. 다음. 네, 환자는 하이퍼텐션과 하이퍼리피디미아가 있는 환자이고 JCTO 스코어는 2포인트이고 렌트럭 그레이드 1, 2 정도의 콜라테럴 플로우가 있습니다. 다음. Previous CAG 보시면은 이번 9월 9일에 시행한 CAG이고 LAD에 2년 전에 넣었던 스탠트는 페이턴트하고 주로 셉탈 브랜치로 렌트럭 그레이드 1, 2 정도의 RCA로의 콜라테럴 플로우가 관찰됩니다. 다음. RCA 보시면은 프록시멀 투 디스탈까지 디퓨즈하게 병이 심하고 다음 슬라이드 주세요. 다음. 조금 더 구체적으로 관찰해 보면은 디스탈 RCA에 CTO가 있고 이전이요. 이전 슬라이드 주세요. 이전 슬라이드 주세요. 엔트리 이전 슬라이드 사진입니다. 영상을 보여주셔야 되고 오른쪽 건 사진이고요. 오른쪽 건 스틸컷인데 좀 자세히 보실 수 있을 것 같아서 넣어놨고 왼쪽이 동영상을 좀 크게 만든 겁니다. 이 프록시멀 캡이 아주 약간 앰비규스하고 앞에 작은 브랜치 하나가 나와서 브리징 콜라테럴로 연결이 되고 있습니다. 길이가 길지는 않은데 엔트리 포인트가 명확하진 않은 그런 환자고요. 다음 슬라이드 주시겠어요? 다음. 에코를 보여주겠습니다. 네, 에코는 RCA 테리토리에 하이포키네지아 소견 이외에는 특이 소견은 없었습니다. 다음. 다음. 네, 그리고 CT 보면은 칼시피케이션이 심하지는 않은 것을 알 수 있었습니다. 다음. 예, 토처스한데 중간 중에 카신이 박혀 있어서 지금 NGO 할 때 보니까 카테터가 밀려가는데 힘이 좀 부족할 정도로 경로가 아주 부들부들하진 않았습니다. JCTO 스코어는 이전 지금 PPT에 들어있지 않은데 이전에서 안테그로이드 어프로치를 했으니 다이셋이 좀 크게 생겼던 것 같고요. 루프가 좀 크게 만들어서 내려갔고 리트로도 시도했는데 이유는 잘 모르겠는데 리트로도 페일했던 환자였습니다. 그래서 그것 때문에 좀 쉽지는 않을 것 같고 아마 이제 길이가 아주 길 것 같지는 않은데 뭐 그것 좀 기대가 그렇게 해보겠습니다. 일단 엔트리 포인트가 명확하지 않고 리트라이얼이어서 일단 CTO, JCTO 스코어 이전으로 디피컬트 케이스로 생각을 했습니다. 다음 주시겠어요? 이 환자는 일단 CTO PCR 필요하냐 뭐 항상 나온 얘기지만 일단 증상이 있으신 점에서 할 만하다고 생각되고요. 바이럴 마이코디움이 있느냐 일단 콜라테럴이 어느 정도 발달이 되어 있기 때문에 그쪽에 서플라이가 되고 있는 것이고 시닝이 없기 때문에 충분히 바이럴 마이코디움이 있다고 생각합니다. 다만 이제 이스케미 버든은 디지털 RCA CTO여서 버든이 클 것 같진 않습니다만은 증상이 있고 바이오블 하다면 뭐 시도해보는 건 정당화될 수 있지 않을까 하고요. 안테그레이드 먼저 할 거를 리트로 먼저 할 것이냐인데 일단 2년 전에 안테를 페일했었는데 시간이 좀 지났기 때문에 안테를 먼저 해보고 안 되면 이제 리트로를 시작하려고 하고 있습니다. 오늘 찍은 것 좀 보여주시겠어요? 오늘 찍은 팩스를 보여주시죠. 네, 이게 처음이죠. 아래 코달 뷰이고 여기 보시면 그 서켓에 에피카디얼 콜라테럴도 가는데 셉탈 콜라테럴이 있기 때문에 리트로는 아마 시도하게 되면 셉탈로 통해서 가면 될 것 같고요. 다음 주시죠. 아래 크레니얼 뷰이고 큰 S1 혹은 조금 작은 S2 아마 외부 병원에서는 두 번째 S2를 통해서 내려갔던 것으로 보이고요. 그쪽으로 한번 시도해 볼 수 있을 것 같고 안 되면 뭐 그것도 페일하면 혹시 S4 정도의 또 큰 길이 있어서 밑으로 넘어갈 수 있을 것 같습니다. 다음 주시겠어요? Epicranial 뷰였죠? 네, Epicranial 뷰이고 다음 주시죠. 스파이더 뷰는 뭐 특별한 거 없어요. 다음 주시죠. 그래서 라이트 쪽은 찍어보면 아까 보셨던 그게 3주 전에 보셨던 텍스 PPT 영상이기 때문에 거의 비슷한 상황이고요. 밑에 디지털 쪽에서 저 브리징 콜라테럴처럼 작은 브랜치가 있는데 워낙 생각은 저기다가 와이어 하나 넣어두고 워커스 와이어를 그리고 사습기를 통해 가지고 디지털 프록시멀 탭에 힘을 받아서 넘어갈 생각이었는데 해보니까 이게 토처스 해가지고 입맛대로 와이어가 잘 되진 않는 것 같습니다. 다음 주시겠어요? 이게 에레오 크레니얼 뷰이고 상당히 토처스한데 카심이 박혀 있어서 저항이 꽤 있었습니다. 그래서 쇼팁 AL1을 걸었는데 AL 사이즈가 잘 맞지 않아서 쇼팁 AL1을 걸었는데 안 되면 저 RV 브랜치에다가 앵콜하고 아마
힘을 받아야 될 것 같고요. 시도 세그먼트 자체는 길지 않은데 이전의 다이섹션 플레이는 어떻게 남아있을지는 모르겠습니다. 다음 주시죠. 이게 아래요 코달 뷰에서 혹시 그 콜라테를 내려오는 부위가 보이나 했는데 그렇게 싱글만 찍으면 잘 보이진 않았고요. 다음 주시죠. 바이레트를 찍으면은 좀 관찰은 됩니다. PDA 쪽으로 연결이 돼 있고요. 다음 주시겠어요? 바이라트럴 엘레이어 뷰이고 다음 주시죠. 아래쪽은 좀 리그레스가 많이 되어 있는 것 같습니다. 여기까지 일단 찍어놓은 상황이고요. 보셨다시피 이전 슬라이드 주시겠어요? 이전 영상. 그래서 프록시멀 색 근처에 그 작은 브랜치 쪽에다가 워커스 와이어를 넣고 그 다음에 사스케를 통해서 힘을 받다. 이게 제 처음 생각이었는데 지금 영상을 이제 보시면 방금 이제 와이어가 들어갔고요. 시온이 들어가 있는 상황인데 여기서 상당한 저항이 있어서 입맛대로 저기에 브랜치 작은 브랜치 들어갈 것 같지는 잘 않은 그런 상황이고 사스케를 좀 힘을 받으려고 밀어넣었는데 밀면 가이든 카트가 밀리고 있어서 아마 이게 좀 어려울 것 같고 앵커를 받은 다음에 마이크로 카테트로 그냥 사스케 없이 진행하는 방안을 생각해야 될 것 같습니다. 그렇게 한번 진행해 보겠습니다. 다른 와이어 시온 블랙을 하나 좀 보시겠어요? 시온 블랙을 RV 브랜치 넣고 앵커를 한 다음에 해보겠습니다. 한정희 선생님, 그 엔테그레이드 플로우 네. 보이는 거는 퓨얼리 브릿징 콜레터를 통해서 가는 거라고 보시는 거죠? 네, 그런 것 같습니다. 아까 그 스틸 컷을 보시면 네. 요거는 이제 마이크로 카테터로 사스케로 한번 인젝션을 살짝 해봤는데요. 여기서 이렇게 위쪽으로 올라가는 작은 브랜치가 뭐 브릿징으로 연결되는 것 같고 그 아래로 내려가는 게 아마 트루 루멘일 것으로 생각이 됩니다. 아까 아래 오비에서 보면 브릿징이 한 두어 개가 있어 보이던데 맞나요? 한번 다시 보여주시겠어요? 아래오 뷰 보시면 아래오 코달 뷰를 찍은 게 있어요. 네, 아래오 코달 네, 여기 뷰 보시면 엔테그레이드 브릿징 콜레터럴이 하나가 아니라 조금 지저분하게 조금 이렇게 몇 개가 보는 것 같습니다. 네. 여기 이 각도에서 보시다시피 네, 저게 상당히 토처세가지고 힘을 받는 게 좀 어려웠습니다. 저러면 저게 브릿징인지 아니면 마이크로 채널인지 어떻게 구분을 하세요? 한정현 선생님은? 경로에 따라서 다르지 않을까 싶긴 한데 CT 보면은 직전까지 막 토처스 하다가 CTO 세그먼트 자체는 비교적 스트레이트포워드하게 내려가거든요. 그래서 지금 저 브릿징의 경로가 약간 역방향으로 움직이는 것 같아서 저거는 아까 그 서전 스윙 테이스처럼 인트라 플러그로 이어지는 마이크로 채널보다는 바깥으로 이제 바서바서름이 커진 그 전형적인 브릿징 콜라테럴이 아닌가 생각하고 있습니다. 안정규 선생님, 저 국형돈입니다. 그 이 환자 네. 그 타월에서 페일드 PC에 CTO PC 한 거 리뷰하는 게 중요할 것 같은데 영상 있으신가요? 네. 영상이 있는데 영상을 여기 와서 시술 30분 전에 갑자기 팩스에 그런 거 발견해가지고 PPT에 못 넣었습니다. 그걸 보여줄 수가 있는지 모르겠습니다. 그 와이어 안테그로이드가 좀 비교적 크게 루프를 만들고 내려갔고 폴스루멘 쪽으로 리트로그레이더는 와이어가 그쪽까지 근처로 간 걸로 보이는데 그 다음에 와이어가 빠진 것인지 정확히 모르겠습니다만 거기까지 진행하고 그 다음에 이제 페일했던 것 같습니다. 아래요 다시 보여주겠어요? 팩스에 예전 영상이 있는데 혹시 보여줄 수 있으면 주시면 좋을 것 같습니다. 아래요 있어요. 아래요 이게 아까는 네이티브하기는 자꾸 RV인으로 빠졌는데 요 아이가 들어가 버리니까 또 저쪽으로만 들어가네요. 테스트 또 아래쪽에 있구나. 그래도 와이어 쉽지 않네. 커브가 많이 져가지고 네. 네, 그것 때문에 조금 고생스러운 것 같습니다. 2.5, 15 벌론 하나 좀 줘보세요. 네, 뭐든 상관없습니다. 뭐 트랙이나 테스트 네, 트랙 주시죠. 아니요, 그냥 네 여기서 앵커를 해서 힘을 받아야 될 것 같고 사스케보다는 그냥 어차피 저 사이드 브랜치에 넣기가 어려울 것 같아서 사이드 브랜치에 들어가야 사실 40개가 가장 큰 힘을 발휘하는데 그렇지 않으면 그냥 싱글로맨 카테터가 더 나을 것 같습니다. 매니플레이션 하기에 코세어 프로 액세스 짧은 거 하나 주시고요. 그리고 와이 익스텐션이 있나요? 아직 나오지 않았어요. 네, 익스텐션 와이어로 코세어 프로 액세스 넣고 하겠습니다.
잡았습니다. 암틀과 여의치 않으면은 그냥 바로 셉탈로 리트로그레이드 어프로치 하는 걸로 시도를 하겠습니다. 선생님 마이크로 갔다가 그쪽에 가시면 예. 한번 팁 인젝션 앤드 랩트 코로널 인젝션으로 한번 다시 한번 팀이 보시고 한번 시도해. 네, 선생님. 다음에 한번 그렇게 한번 보여드리겠습니다. 엘레이어 좀 주시고요. 세퍼레이션 꺼지고 익스텐션 와이어 주시고 끼워서 커셔 프로 XS를 넣는 걸로 할게요. 노미널 얼마? 8인가요? 6이요? 네, 안정규 선생님 우리 저쪽 방에 좀 다녀오겠습니다. 네, 선생님 다녀오십시오. 감사합니다. 나스 센세이. 하이 하이. We are back. So, could you explain the previous procedure? So, back. Okay, from here. Epicardial channel is a little bit has some bending, but fortunately, so seriously, next please. Yes, next please. Next please. Finally, it's called advanced. This is Sion? No, this is SO03. SO03. So now is I'm studying the negotiated retrograde guide wiring, but as you can see, the retrograde system is very, very unstable, like this. 네, did you get tip injection angiogram at the PDA? Oh yes. I already get the tip injection. No. It's almost the same as a controller angiogram. So we can see the some stance, but some very big vessel. A very big branch is there, and even though the inside of the very small channel is finally is the most proximal part, there is some small branches there. So that's why the wire is very easy to go slip to the branch. So you are using Gaia Next? No, no. This is UV3. UV3, yeah. In this situation, Gaia is sometimes very risk, very easy to jump in the side branch. So after the PDA peer bifurcation, there is some channel propagated to the desired RC. So this kind of situation, more soft wire is a little bit seems to be better. Sion or something. But the Sion is very difficult to. Gradius is also nice. Oh, you are going more two way. Seems to be very nice. Store? Hey. 아래고다. Hey. Oh my god. 야르고다 같은데. 대구가 시대. 난데. 우리가 모든 것들 바꾸다잖아요. Okay, almost overlap, right? Yeah. Nice, very nice information. I didn't move it. So I want to insert the retrograde microcatheter in the body of the CTO segment. Okay. So, store floor. So now is the retrograde caliber inside the CTO segment. So, okay, so the, we should, this is an epicardial channel, so maybe retrograde microcatheter is too short to the external eyes. So we need to the guide extension from the antegrade. So before then, we need to the balloon. Balloon first. 네. This is a typical example for
benefit of retrograde approach because it reduces total CTO length because there is a distal channel existed before the bifurcation. The second thing is can prevent distal bifurcation exit injury. And you insist on only anterograde approach, it can make damage for the distal bifurcation. So you recommended the anterograde approach? No. Retrograde at this moment. So 2-0 balloon, please, for reverse card. 2.0. I think in the anterograde wire is can already close to the distal. Staff roll, please. Okay. Okay. Oh, angle is different. 45. Did it? So you need to 2mm? 2.0. Okay. ワイヤーもうちょっとテンションかけてもってくれ。もう抑えててくれないとそんな頼んでたら意味ないじゃん。いい話。よいしょ。 So you are performing directed reverse card. Yes. Okay. But okay. Right, 10. 2.0 balloon, small 10? Balloon. But a little bit too small, right? But there is some gap between the balloon and the retrograde wire. So in this situation, it seems to be very difficult. Yes, I think. So maybe. But anyway, I want to advance the guide extension down. In this situation, and then if we need to the 10. Bigger button, I use the 3-0 or something. Okay, let's go up. Go up. 10. Down. Go up. 10. よっしゃ。だいぶ来た。よいしょ。じゃあここで一回はい。行きますよ。10。10。オッケー。じゃあ、just keep 10。よいしょ。さて、どうなってるかな。落ち込むけど。
쏟아리고 고장났다. 다운 시대니까. 가이아 넥스트 다운 플리즈 다운 요시 보시더라 이게도 이가나갔더라 뭐시아나이나 One more option you can do you can use IBUS for the evaluation of a proximal anatomy. Well, of course this is one of the option of course. 아, we have a time, so that we can use the IBUS now. Okay. It's been 10 minutes since the last flush. Yeah. Okay. Could you check the ACT again? Check the ACT. Okay. So how long does it last? It's been 20 minutes since the last ACT check. 이거 올서그나비 이렇게 보시면은 지금 제 생각에는 리버스 카스트 시도하기엔 조금 멀어 보이는데 선생님들 의견이 어떠신가요? 이런 경우에는 지금 두 안테그레이더하고 리트럴 와이어가 서로 멀으면 리버스 카스트가 정말 어렵거든요. 이런 경우는 어쨌든 두 와이어를 비교적 가까운 스페이스에 만들도록 와이어 매니플레이션을 안테그레이든지 리트그레이든지 더 해서 한 다음에 하는 게 저는 기본적인 제 생각이라서 저는 아마 리트로 와이어를 좀 더 프록시멀로 갔을 것 같아요. 지금 리트로가 일단은 뒷살에서 트루로 들어갔기 때문에 리트로 와이어를 좀 더 네고시에이션에서 프록시멀 갔을 때 저 프록시멀 와이어하고 좀 더 아니면 아직도 CTO 세그먼트 내기 때문에 그랬을 것 같은데 일단은 지금 뭐 멀긴 있지만 저 엔테그레이드로 지금 들어온 가이드 질러 익스텐션 카세터가 트루로맨 있는 거니까 Could you explain the IBUS finding? 트루로맨으로 올라갈 거 아니에요? 나스 센세이, could you explain the IBUS finding? 3.0 So the IBUS is advanced a little there. So I try to advance the retrograde via proximal side. So in IBUS findings, you can see the wire in the 3 o'clock, right? Yeah. So that means in the, it is still in the block, so we need to the resolution more bigger size of the balloon to complete the reverse card. So the, I will select the 3 o'clock balloon, okay? Okay. Yeah. Mm-hmm. So could you record? Okay. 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 Dr. Nasu Sensei, we are moving to another room. Okay. So we'll be back soon. Okay. Yeah. Okay. 한정규 선생님, 저희 갑니다. 아, 네. 예, 그 전에 뭐 마지막 아까부터 좀 보여주세요. 어떤 보이시죠? 위로 올라가셔서 위에 위에 시작하시죠. 마이크로 찍을 때 거긴가요? 네. 아까 저 이재원 선생님 말씀 주신 것처럼 마이크로 카테터를 넣고요. 지금 토시 프로 XS가 들어가 있습니다. 가이딩은 쇼티 AL1 사이드홀이고요. 반대편에 EBU 375의 숏 가이딩 90cm짜리 들어가 있습니다. 그래서 안테로로 리트로 아까 리트로를 쓰면서 안테로에는 마이크로 인젝션 했는데요. 보시다시피 위로 올라가는 저 작은 브랜치가 브리징 콜라드에 생각되고 그 아래쪽에 CTO 세그먼트는 사실 길진 않았거든요. 요 정도 상황이었고 이전 팩스를 볼 수가 있나요? 예전에 페일했던 팩스를 띄우실 수가 있는지 아까 국경 선생님이 말씀하셨던 2년 전에 고켓을 일단 좀 먼저 보여드리겠습니다.
안테로 들어갔는데 아마 들어간 직후에 폴스로 들어갔지 않았나 싶고 그때도 이미 리트로가 좀 아까 디지털 세그먼트가 리그레스 돼 있어서 그런 거예요. 팩스 보이시는지요? 잘 보입니다. 아, 예. 이게 아마 그쪽에 와이어 시작할 때였던 것 같고 다음 주시겠어요? 이전 영상이요? 그 이거 말고 안테로 그래도 와이어를 했거든요. 뭐라고요? 플라이 해주세요. 이전 영상으로 가야 됩니다. 이전에 와이어 시작할 때부터 지금 거꾸로 돌아가거든요. 네, 거기서 플레이 하나씩 해주시죠. 네, 이렇게 와이어 넘어갔는데 다음 주시겠어요? 그 다음에 루프가 좀 크게 흘린 영상이 있고요. 다음 주시겠어요? 다음이요. 아마 저희 근처까지 갔는데 여기 보면은 루프가 커져 있는 거 봐서는 아마 폴스를 타고 내려가서 근처로 간 것 같습니다. 그래서 아마 리트로 한 것 같고 다음 주시죠. 다음이요. 리트로 셉타를 타고 내려갔는데 다음 주시겠어요? 다음이요. 리트로 된 걸 보여주시죠. 다음. 네, 여기서 리트로 셉타를 시도를 하셨고 다음 주시겠어요? 뭐 클라테로는 사실 리트로 좀 발달은 잘 돼 있어서 타신 것 같고 여기 보셔서 여기 보시면 와이어가 겹쳐 보여서 여기서 아마 리버스 카트를 시도할 만 했을 것 같은데 아마도 여기서 둘 다 폴스로 들어가 있어서 뭐 여튼 쉽지 않았거나 토출스에서 발론이 잘 안 넘어갔거나 뭐 여한 이유 때문에 여기서 중단된 것 같습니다. 다음 주시죠. 그 다음에 이제 와이어가 빠져 있고 다음 주시죠. 뭐 그렇게 해서 이제 종료가 됐던 케이스였습니다. 오늘 찍은 거 다시 보여주시겠어요? 그래서 그렇고 이게 다음 주시겠어요? 그래서 와이어는 그 처음 선호하는 와이어가 개인적 선호 차이인 것 같은데 저는 UB3를 먼저 해보는데요. 그게 가이아 퍼스트보다 페네트라이터 파가 작거든요. 그래서 톡톡 건드려서 얼마나 단단한지 느껴보기엔 제일 좋은 것 같습니다. 그리고 이렇게 마음대로 이렇게 토크도 줄 수 있고 해서 저는 UB3로 먼저 일단 해봤는데 보통 이렇게 저항이 크진 않았는데 내려가서 찍어보니까 풀스로 가 있더라고요. 그래서 위치가 다른 데로 좀 가고 있어서 와이어 살짝 빼고 다음 주시겠어요? 위치 플레이 좀 해주시죠. 그래서 한번 뒤에서부터 다시 살살 한번 해봤습니다. 이게 안 되면 가야 퍼스트로 바꿀 생각으로 UB3로 살살 돌려가면서 저항이 심하진 않아서 에스컬레이션이 많이 필요할 거는 아니라고 생각을 했고요. 와이어를 살살 돌리면서 하고 근처까지 간 걸로 생각이 되어서 여기서 마이크를 조금 밀었습니다. 전진을 시키고 코스웨어 프로 액세스이고요. 지금 벌룬을 RV 브랜치에 하고 나서 이제 그래도 가이딩이 좀 밀리지만 서포트를 좀 받아서 하고 있습니다. 다음 주시겠어요? 플레이 해주시죠. 그래서 밀리면서 한 와이어 빠져. 여튼 여기서 이제 다시 진행을 하고 밑으로 쏴보니까 근처로 갔는데 여기서 탁 저항이 꽤 떨어지는 게 느껴지고 시술자만 느낄 수 있는 감이 있지 않습니까? 저항이 좀 많이 없어지고 보시면 아직 와이어가 토크를 주는 것에 따라서 좀 비교적 부드럽게 움직이고는 있어서 트루가 아닌가 생각은 했고 다만 이제 저 위치 근처에서 이전 병원에서 폴스로 간 게 발견이 됐었고 저기에도 폴스룸맨이 2년 지나서 힐링이 됐긴 했겠지만 여튼 뭐 발생할 수 있는 상황인 것 같아서 확신은 할 수는 없었고요. 다음 주시죠. 좀 더 디지털까지 뭐 이렇게 부드러운 와이어니까 살살 돌려서 했는데 토크는 비교적 뭐 자유롭게 넘어가는 것 같고요. 브랜치 위로 가는 브랜치랑 아래로 가는 브랜치를 두개 셀렉션이 가능했던 것 같아서 저 위치 근처에서 아마 트루가 아닌가. 다행히 좀 짧아서 쑥 들어갔나 하는 생각을 하고 있고 다음 주시겠어요? 네. 벌론을 다음 주시 요거 한번 찍어봤고요. 다음 주시고요. 그 다음에 이제 벌룬을 2.5벌룬으로 노미널 프레쉬 정도만 좀 해줬고요. 다음 주시죠. 다음. 다음이요. 벌룬 한 개. 여기 와이어 갈고 나서 이제 시온으로 갈랐고 다음 주세요. 시온 준 상태로 다음. 안테로 한번 이렇게 조금 아이비스 먼저 볼걸 그랬는지 모르겠는데 들어가지 않았나 싶어서 다이섹션 리스크 있겠지만 한번 그냥 뭐 찍어봤었으면 너무 여튼 다음 주시고요. 생각보다는 플로어가 잘 보이진 않아서 다음 주시죠. 다음. 언론은 CTO 세그먼트 근처만 했고 저 아래쪽으로 하다 보면 PDA가 좀 리그레스 돼 있는데 지금 PL로 들어가 있어서 혹시나
플러기 넘어가면서 제일 될까봐 일단 CTO 세그먼트로 생각되는 곳에만 노미널 프레셔만 일단 해줬습니다. 다음 주시죠. 그래서 이제 한번 아이부스를 좀 봐가지고 트루인 걸 확신하고 그 다음에 좀 진행을 하려고 아이부스를 준비하고 있었습니다. 자, 아이부스 카드에 넣으려고 그러고요. 한번 보여드리겠습니다. 다 끝나요? 한영 교수님, 한양대 임명현입니다. 네? 지금 가이딩 프렌치 네. 7 프렌치인가요? 아, 네, 7 프렌치입니다. 아, 근데 지금 그 사이드 프렌치에 앵커를 계속 네. 하고 있는 거죠, 지금? 아, 아니, 지금 벌론 디플레이션 했습니다. 아까 보니까 상당히 오랫동안 계속 앵커를 하고 있었던 것 같아가지고 얼마까지나 계속 하고 계세요? 그냥 계속 프로시저 환자가 EKG랑 증상이 없을 때는 아주 메이저 브랜치가 아닌 경우, 코너스 브랜치 같은 경우는 사실 상당히 오래도 별로 문제 없더라고요. 다만 이 환자는 RV 브랜치가 좀 커서 그런지 하다가 흉통이 생겨서 그때 일단 디플레이션 했습니다. 근데 뭐 아주 길진 않았고요. 뭐 10분, 막 20분 이렇게 될 건 아니긴 했었습니다. 심전도랑 증상 보면서 아마 해야 될 것 같고요. 작은 브랜치들은 코너스에서 나오는 작은 브랜치는 사실 증상이나 이런 건 괜찮았던 것 같습니다. 지금 이 벌론이 안 빠니까 아이프스 넘어가질 않아가지고 벌론을 빼야 될 것 같습니다. 앵커를 빼면은 아이프스가 넘어갈까를 잘 모르겠네요. 이게 칼슘이 좀 있고 토처스 해가지고 뭐 어떨지 모르겠습니다. 아이프스 보는데 앵커를 왜 빼시죠? 안 들어갑니다, 선생님. 저게 칼슘 때문에 좀 7프렌치에 다 들어가시는데. 네, 가이딩에는 들어갔는데요. 환자 몸 안에서 저게 꼬여 있거나 아니면 저기 루반이 작아서 그런지 가이딩 나온 직후부터 전진이 안 돼 가지고요. 아, 지금 두 와이어가 꼬였을 가능성이 있군요. 네, 꼬인 건지 저기서 전진이 안 되는데 지금은 요만큼은 가는데 거기가 병이 있었고 톨터스에서 이제 어차피 거의 다 트루룸맨 아닙니까? 스텐트 네. 프록시마부터 시작해서 네. 다 깔 건데 프록스 RC 전부 다 벌론 예. 해가지고 스페이스 확보하고 하시죠. 그럴까요, 선생님? 네. 네네. 저기가 칼슘도 박혀 있고요. 예. 저는 그러면, 이제 프로인 걸 확신하고 싶었는데 그러시죠. 하겠습니다. 교수님 그러면 저쪽 방 갔다 다시 오겠습니다. 네, 선생님 감사합니다. 아수 센세이, you have some progress. Yes. Could you explain the previous progression? So the finally, the after 3 O balloon dilatation. So last one. Next, please. Right. What size of balloon you use? Next. Reverse card. 3-0? 3-0. Finally, 3-0. According to the IBAS findings, we can use the 3. Vessel size is more than 3-0, 3-5 or something. So I selected the 3-0 balloon. So next, please. Next, please. So almost 2 AI is completely overlapped. So finally. How did you overcome the communication of both systems? So there's some gap at this RC, but you overcome with a guide wire? Actually, firstly, the 3-0 balloon, between the 3-0 balloon and the regulated wire had some gap. But after 3-0 balloon dilatation, red grade wire control is much easier than before. Yeah, this is Gaia next second? No, this is Gaia next 4. Gaia next 4? Yes. You have next 4? Yes, today we have next 4. So that's why I use. Okay. But in this situation, any wire is fine. So I think it's next 4 is okay, the conquest is fine, and next. Gaia 3 is fine. Sometimes Gaia 2nd is okay. So how much is the tip load of the next 4? 10g. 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 Yeah, we don't have it. 바로 기억이면서. 네? 오사이마스요. 오사이토기요마. 오사이토. 아, 오사이. 언제 오사이했네? 6, 8. This is a very nice demonstration of guide exchange on reverse card. Okay. So now, store. So okay. Okay. Now you can see the red grade guide wire
is a drop into the underglade guide extension. So in this kind of the situation, little blade 150 microcaster is not enough length. So already you can see. Do you have a RC3? Little blade microcaster is almost inside the little blade system. So that's why that we need the underglade guide extension. So okay. So that we don't need to the high bottom down, please, down, please, yeah. Down, please. We don't need to the anti-grade system now. So, okay. I need it. Oh, wait. Hmm? It's dropped. It's contaminated. RG3 okay. 하나 더 주세요. We'll get you a new one. Yeah, just here. Okay. Thank you. 누가 리트 콜케츠야 중에. I just did it. 入れて。ちょっとゆっくりでいいから。 切ってしまわないとこれ下げたらいいね俺をバルンちょうだいワンツースリーバルンプリーズダイレクトダイレーションそうダイレクトダイレーション you're stopping blood bleeding stop bleeding no yes yes okay 10 위트 와이어를 되게 이제 저는 와이 커넥터에 넣어서 그냥 직접 그 인트로듀서 뒤에 구멍을 손으로 막고 피 안 나오게 그냥 직접 캐치하는데 지금 이제 디스커넥션 해서 하려고 하니까 피가 너무 칼칼 나오니까 벌룬을 이용해서 가이딩 카테타나에 벌룬을 해가지고 피가 안 나게 스탑하고 여유 있는 시간을 그 가지고 Do you have a... Oh, thank you. Arimasu, kimasu. 막아드릴까요? 이제 이때 벌룬을 넣을 때 그 저는 저 Y 커넥터 뒤에서부터 그냥 넣어가지고 하는데 여기는 지금 디스커넥션 한 대로 해서 넣었네요. 다음, please. 벌룬 빼고 Y 커넥터 연결하고. 오케이, 오레디 파스. 소, 투어 발음, please. 투어. 소, 닥터나스, 소, 가이딩 카테테 is filled with blood. So, at this situation, how do you flush this system? Sorry. Would you say again, please? So, so guiding catheter is filled with regurgitant blood. So it can be a clot, make a clot. So you need some flushing for the anti-grade. For the retrograde system? Anti-grade system.
after you block the guiding catheter with the balloon while you try to get the RGTV out. So do you in this situation? In this situation, but very short times. Right? Short time. we keep the ACT more than 3,000. We don't worry about this kind of thing. Yes. Reverse 카트렉이기 때문에 플러싱 할 때 이제 또 이제 다이섹션이 프로파게이션 할 수 있어서 저는 가이딩을 살짝 시스템에서 빼서 플러싱을 살짝 할 것 같은데. The ACT is 345 right now. So. Okay. 40 minutes. I think 30 minutes after. Okay. Yeah, okay. So, 지금 리트그레이드 가이딩을 조금 뺐습니다. 안으로 밀려 들어가니까. 자꾸 밀려 들어가죠. 그럼 마이크로 카테타를 뺄 때 리트그레이드 레프트 사이드에 있는 가이딩이 밀려 들어가니까 에오타를 띄워놓고서 뺍니다. 이런 게 이제 컷코퍼레이션이 잘 돼야 됩니다. 소 렛츠 다이레이트. 아래 보고 있다. 맞아 있을까? 응? 뭐 키트인 줄 알아? 왔다. 10. Okay, let's go 10. 10. Yeah. 10. Okay, go ahead. Yeah, it's time for lecture. Sasuke, please, Sasuke. Sasuke, 주세요. 잠시 우리 렉처 타임을 가지도록 하겠습니다. 강의 주실 분은 의정부 성모병원의 김찬준 선생님께서 New Tools for CTOPCI, Wire, Microcaster, ETC 등에 대해서 발표해 주시겠습니다. 부탁드립니다. 네, 교수님 안녕하십니까. 소개 말씀 감사합니다. 저는 의정부 성모병원 김찬준입니다. 사실은 제가 1년 동안 연수를 갔다 와서 이번에 발표드리는 거가 거의 첫 번째 공식적으로 발표하는 것 같은데요. 제가 CTO 세계에서 1년 동안 떠나 있어서 이 New Tools라는 게 과연 여러 교수님들께서도 New Tool인지는 저도 확신은 안 섭니다만 일단은 그래도 말씀드리면서 이 CTO 디바이스에 대해서 간단하게 리뷰를 하도록 하겠습니다. 가이드와이어에 대해서 먼저 말씀드리면 가이드와이어는 크게는 워커스 와이어와 서포티브 와이어 그리고 폴리머 자켓 와이어 스페셜티 와이어와 페네트레이션 와이어 등등으로 나눌 수 있겠습니다. 특히 CTO같이 플렉 버든이 많은 병변에서는 이제 가이드 와이어를 술자의 의도대로 이제 컨트롤하는 거가 중요한데 특히 플렉에 박히거나 그럴 때 하이 플렉 버든 있는 경우에 술자가 원하는 대로 토크를 전달해서 와이어가 디지털 루멘에 도달하는 거가 이제 굉장히 크루셜하다고 할 수 있겠습니다. 이 가이드와이어를 컨트롤하는 거는 이제 크게 두 가지 컨셉이 있겠는데 이 티슈가 굉장히 루스하고 소프트한 경우 혹은 이제 페이턴시가 남아있는 경우에는 푸시 및 로테이션을 통해서 와이어가 스스로 이제 가장 저항이 적은 곳을 찾아가도록 하는 이제 패스 와이어 컨트롤이 있을 수 있겠고 어떤 경우에는 플렉 버든이 오히려 많은데 예, 이런 방법을 쓰면 이제 서빈티마 스페이스에 이제 빠져들게 되는 오히려 그런 상황이 있을 수 있겠습니다. 다른 개념은 이제 액티브 와이어 컨트롤 시스템인데 이제 CTO 같은 핫 티슈가 있는 경우에 말씀드린 대로 술자의 의도대로 와이어가 디렉션을 할 수 있도록 예, 그런 특성을 가진 와이어를 사용해서 와이어의 방향을 정하는 그런 것이 되겠습니다. 이런 시스템의 이런 컨셉의 대표적인 이런 시스템에 가장 합당한 와이어 중에 하나가 이제 가이아 와이어가 될 텐데요. 가이아 와이어는 미리 프리쉐입된 이제 커브를 통해서 디플렉션과 로테이션을 하면서 이제 디지털 트루 루멘의 가장 최적의 방향을 찾아서 전진을 하게 됩니다. 그래서 이런 시스템이 이제 가이아 와이어 시스템이었는데 가이아 와이어는 이제 퍼스트는 1.7g 끝이 마이크로 콘 쉐입으로 이제 테이퍼드가 돼 있고 안에 있는 코어 와이어의 액트 1 시스템을 통해서 보강을 한 구조입니다. 가이아 서드는 이제 4.5g을 가지고 있고 구조 자체는 이제 동일합니다.
이 가이오와이어 시스템의 특징적인 것이 페네트레이션 에피커시가 상당히 높다는 것입니다. 아시는 것처럼 콘퀘스트로 시스템 같은 경우는 12g인데 페네트레이션 에피커시가 가이아서드인 경우에 거의 콘퀘스트 프로와 이제 맞먹을 정도입니다. 하지만 이 그람수가 작고 팁이 상대적으로 플렉서블하기 때문에 이 가이아 시스템 같은 경우는 가끔 이 팁이 트래핑되는 그런 우려를 동반하게 됩니다. 즉 이 팁 플렉서빌리티와 페네트레이션 에피커시가 이제 트레이드오프 되는 그런 상황이 있는데요. 예, 굉장히 단단한 플렉에 박혀 있는 경우에 팁과 샤프트가 분리되거나 코어가 끊어지거나 코일이 스트레치 되거나 이런 상황이 종종 발생하게 됩니다. 그렇기 때문에 이런 이 영상을 한번 보시면 굉장히 단단한 플렉에 박혀서 와이어가 있을 때 로테이션 무브먼트를 계속 주면 결국은 늘어나다가 코어가 끊어지고 코일도 끊어지는 그런 양상을 볼 수가 있는데 제가 그래서 가이아 와이어를 처음 쓰는 걸 배울 때 그때 가르쳐 준 선생님은 가이아 와이어는 이제 하이리 칼시파이드 리전에 쓰는 와이어가 아니다라고까지 말씀을 해주신 것이 아직까지 기억에 납니다. 그래서 이런 거를 극복하기 위해서 이제 가이아 넥스트가 도입이 됐는데 가이아 넥스트는 특히 트래핑을 피하고자 하는 목적으로 이제 디자인이 되었고 그런 첨가된 디자인은 엑스트랜드 코일입니다. 그 상상할 수 있는 거는 이제 큰 배 같은 거를 고정하기 위해서 굉장히 두꺼운 밧줄을 사용하게 되는데 그 밧줄에서도 단순히 하나의 필라멘트가 있는 것이 아니라 이런 코어를 싸고 있는 이 코일들도 총 7개의 작은 필라멘트가 결합을 해서 이 코어를 싸고 있기 때문에 안티 트래핑하는 효과가 증가하게 되고 또 술자가 의도하는 이제 토크 퍼포먼스가 또 증가하게 됩니다. 그렇기 때문에 이제 가이아 넥스트를 통해서 코일의 토르션은 90% 정도 감소하고 그리고 와이어 팁의 트래핑에 저항하는 이제 듀러빌리티는 이제 100% 증가하게 됩니다. 그래서 이제 가이아 넥스트 와이어의 특징은 특히는 이제 가이아 와이어 넥스트 3 같은 경우는 6.0g까지 이제 증가를 하게 되고 이것은 과거에 있었던 가이아 시스템보다 팁의 스티프니스에서 점점 증가하게 됩니다. 조금 전에 이제 나수가 이제 가이아 4까지 쓰는 것까지 보여주셨는데 우리나라에서는 아직 없는 것으로 알고 있는데 특히 이 가이아 넥스트 3 같은 경우는 페네트레이션 포스가 이게 펑처를 하거나 이제 굉장히 하드한 칼시파이드 플렉을 펑처를 하거나 페네트레이션 할 때 많이 사용되는 콘퀘스트 프로 12보다도 페네트레이션 폴스가 더 증가 큰 것으로 이제 알려져 있습니다. 다음 말씀드릴 거는 마이크로 카테타에 대해서도 간단하게 리뷰를 해보려고 하는데요. 마이크로 카테타는 토크를 줄 수 있는 코일 또 와이어가 있고 이 경우에 크로스 프로파일이 굉장히 큰 것, 굉장히 작은 것으로 나눠져 있고 특히 그리고 이제 토너스 시스템 같이 굉장히 스페셜티한 토크를 줄 수 있는 와이어가 있고 그리고 또 그 외에 이제 브레이디드 된 것, 토크를 줄 수 없는 그런 마이크로 카테타도 있을 수 있고 듀얼러맨 카테타가 있고 그리고 슈퍼 크로스로 대변되는 이제 디렉셔널 마이크로 카테타가 있겠습니다. 우리나라에서 사용될 수 있는 마이크로 카테타는 이렇게 이제 크게 4개 회사에서 있는 한 10개 정도의 이제 마이크로 카테타가 사용이 되고 있는데요. 특히 이제 코세어 프로와 코세어 프로 XSA의 경우에는 이제 디지털 팁의 프로파일이 1.3프렌치로 제일 작은 것으로 알려져 있고 텔렉스 턴파이크 LP는 1.6프렌치 그리고 카네카의 미즈키 같은 경우에는 1.7프렌치로 디지털 샤프트가 이제 정해져 있습니다. 마이크로 카테타에서 가장 중요한 성질은 마이크로 카테타 팁의 사이즈 그리고 마이크로 카테타가 푸쉬를 할 수 있는 푸시어빌리티와 연관있는 푸쉬 포스 그리고 토크, 러브리시티 그리고 트래커빌리티로 이제 나눌 수가 있습니다. 코세어 프로인 경우에는 울트라 로우 프로파일 팁을 가지면서 테이퍼드 소프트 팁을 가져서 트래커빌리티가 좋은 것으로 알려져 있는데요. 특히 컴플렉스 PCI에서
좋은 서포트와 토커빌리티를 이제 제공하는 것으로 알려져 있고, 안테그레이드 CTO 때 CTO 바디를 통과할 때 푸셔빌리티와 토커빌리티를 제공합니다. 그리고 레트로그레이드 CTO인 경우에는 채널이 굉장히 작지는 않은, 그리고 이제 굉장히 톨추어스하지는 않은 채널에서 코스웨어 프로가 이제 좋은 퍼포먼스를 보인 것으로 되어 있고요. 코스웨어 프로 XSL 같은 경우는 앞서 말씀드린 코스웨어 프로와는 다르게 디지털 팁은 똑같이 울트라 로우 프로 팁을 가지지만 디지털 샤프트에서 프로 XSL보다 좀 더 작습니다. 그런 특성을 가지고 이제 특히 레트로그레이드 어프로치를 할 때 트래커빌리티가 더 좋은 것으로 알려져 있습니다. 특히 이제 극단적으로 양군을 나눌 봤을 때 토크 트랜스미션이 전혀 필요 없는 뭐 카라벨, 파인 크로스 이런 시스템과 이제 토너스, 턴파이크 골드 같이 맥시멈 토크 트랜스미션이 필요한 그 양 극단에 마이크로 카테터에서 이런 코스웨어 프로 XS, 코스웨어 프로 같은 경우는 레트로그레이드, 파인 콜레테럴도 비교적 용이하게 작동을 할 수가 있습니다. 다음에는 듀얼로맨 카테터에 대해서도 간단히 말씀드리겠습니다. 듀얼로맨 카테터를 사용하는 방법은 크게 몇 가지를 언급하면은 서브 인티마의 그 가이드 와이어를 박아놓고 그 다음에 다른 와이어로 이제 CTO 바디를 공략하는 방법, 그리고 사이드 브랜치에 앵커링을 해서 CTO 바디를 공략하는 방법, 레트로그레이드 바이프로케이션 리전에서 나머지 바이프로케이션 리전의 와이어를 진입시키고 CTO 바디를 공략하는 방법, 뭐 대략 그런 방법들이 주로 많이 사용되고 있습니다. 우리나라에서 사용되는 것은 아사히 사스케 크루세이드가 있을 수 있고 넘어가겠습니다. 그리고 케이스를 잠깐 보여드리면은 이 케이스는 프록시멀 LAD에 셉달 채널이 있고 그 다음에 CTO의 스탬프가 약간 앰비겨스한 그런 그 리전이었는데 작은 플로우가 있는 것 같지만 여러 번 일반적인 마이크로 카테터에 가이아 시리즈까지 동원을 했지만 제일 디지털 트루룸에 도달하지 않아서 사스케하고 시온을 이제 그 셉타일 채널에 앵커링을 시키고 그 다음에 가이아 세컨드를 CTO 바디를 진입을 시도를 해서 성공적으로 PCI를 할 수 있었던 그런 케이스였습니다. 다른 케이스는 영상은 아니고 이제 슬컷으로 제가 했던 케이스를 가져왔었는데요. 이 CTO 케이스는 OSLA의 스탬플리스 CTO였고 에픽카디알 콜레타를 통해서 굉장히 좋은 콜레타를 받고 있었습니다. 여러 번 일반적인 마이크로 카테타를 통해서 이제 그 안테그레이드 안테그레이드 어프로치를 시용해 봤지만 디지털 트루룸에는 도달하지 않아서 아이브스 가이디드로 하기로 하고 시온 와이어를 서크에 넣은 다음에 아이브스를 넣고 크루세이드를 사용해서 가이아 세컨드를 시도했습니다. 가이아 세컨드도 잘 펑처가 되지 않아서 가이아 넥스트 세컨드를 통해서 이제 디지털 트루룸엔을 찾아서 그 스탬프를 오프닝을 찾아서 결국은 나중에 이제 PCI를 성공적으로 할 수 있었던 케이스였습니다. 다른 방법은 요즘에 점점 더 많이 사용되는 것으로 알고 있는 디렉셔널 마이크로 카테타입니다. 텔레플렉스 이제 슈퍼 클로스인데요. 대개 네 가지 형태의 제형이 나옵니다. 그래서 앞쪽에 디지털 아우터 다이아미터는 2.3프렌치, 프록시멀 아우터 다이아미터는 3.2프렌치인데 이것도 이제 케이스를 한번 보여드리면 프록시멀 RCA의 거의 5세 가까운 CTO 변기원이었고요. 그래서 안테그레이드를 하다가 이제 잘 성공하지를 못해서 레트로그레이드를 하기로 했는데 레트로그레이드 변경에서는 이제 퍼스트 셉탈에서는 이제 그 디지털 RCA로 가는 콜레트럴이 잘 보이지 않아서 세컨 셉탈을 사용하기로 했었는데 문제는 이 변경이 예전에 PCI를 한 변경이었고 셉탈도 스탠트의 스트롯에 의해서 이제 커버가 되어 있는 상태입니다. 그래서 그 일반적으로 와이어를 이제 워크호스 와이어를 다른 마이크로 카테타를 사용해 가지고 접근을 시도했지만 계속 실패를 했어서 슈퍼 크로스를 통해서 필더 XT로 이제 그 셉탈 브랜치를 셀렉션을 하고
그 다음에 턴파이크 LP로 바꾼 다음에 수호 03를 사용해서 레트로그레이드 어프로치를 하고 그 다음에 리버스 칼트를 해서 결국 이제 PCI를 할 수 있었던 그런 케이스였습니다. 또 한 가지는 이거 마이크로 RX는 저도 이제 흔하게 이제 익숙하게 접하지는 않았었는데요. 이 마이크로 RX 카테터는 앞쪽에 마치 익스텐션 카테터처럼 일부만 이제 커버가 되어 있습니다. 그래서 이 카테터를 사용하는 방법은 서브토탈 오클루전이 있는 경우에 서포트를 제공하고 쉽게 마이크로 채널 같은 형성할 수 있다고 되어 있고 특히 트월트로스가 심한 경우에 좀 더 이제 접근하기가 쉬운 것으로 이제 접근하기가 이제 쉬운 것으로 알려져 있습니다. 또 이 마이크로 카테터의 특징은 뭐냐면 이 엔드스톱이 이제 굉장히 얇아가지고 이 위에다가 그 익스텐션 카테터를 마치 이제 익스텐션 카테터를 이제 오버랩해가지고 이제 계속 진입을 시킬 수가 있습니다. 그래서 이 영상은 제가 이제 그 스틸컷을 이제 따온 건데요. 그때 제가 봤던 케이스는 이제 그 캐비지를 하나만 한자였는데 SVG 그래프트가 계속 페일을 해가지고 RCA 쪽을 이제 CTO 하기로 하고 RCA CTO를 이제 PCI를 하기로 하고 이제 접근을 하였는데 안트로그레이드 어프로치가 이제 계속 페일해서 레트로그레이드 어프로치를 하기로 했고 그때 여러 가지 가이드와이어를 접근을 했는데 그때 그 일반적으로 그 가야 와이어는 이제 디지털 바이프로케이션을 통해서 RCA의 디지털 RCA를 접근을 했는데 마이크로 카테터가 이제 사스케 턴파이크 콜세어를 사용해도 이제 전혀 진입을 하지 않아서 이런 마이크로 RX라는 것을 사용해서 디지털 RCA로 진입한 다음에 리버스 카트를 해서 이제 PCR을 한 케이스를 제가 이제 구경하고 신기하게 생각해서 한번 좀 가져와 봤습니다. 그리고 앞으로 사용될 디바이스는 앞으로 다른 나라에서는 이제 사용하고 있는데 우리나라에서는 어느 정도 사용되는지 아직 제가 잘 모르겠는데요. 그래서 오늘 나수도 익스텐션 카테터를 잘 사용하시는 것을 보여주셨지만 또 CTO PCI 같은 오랫동안 PCI를 해야 되는 경우에는 배터리 이스케미아가 빠지는 경우가 생길 수가 있어서 이렇게 익스텐션 카테터에 사이드 홀이 있는 그런 것도 나와 있는 걸 제가 봤습니다. 그리고 또 하나는 이제 CTO PCI를 할 때 이 퍼포레이션이 생길 수가 있는데요. 디지털 퍼퓨전을 유지하면서 이제 PCI를 계속할 수 있는 그런 퍼퓨전 벌룬도 제가 한번 구경을 한 적이 있습니다. 그래서 이거는 이제 링처럼 링이 계속 연속으로 있는 이제 벌룬으로 퍼퓨레이션이 생기면 거기를 실링을 하고요. 그리고 여기에 있는 링과 링 사이에 있는 구멍을 통해서 이 홀을 통해서 이 일반적으로 저희가 사용하는 스탠트나 벌룬 등을 이제 전진을 시킬 수가 있었습니다. 그리고 이게 마지막 슬라이드인데요. 그리고 저희는 아직 IBL을 이제 들어와서 사용을 해야 되지만 이제 IBL에 더 개량하고 있는 그런 디바이스들도 점점 나오고 있었었는데요. 그래서 이 사운드 바이트는 숏 트레이션의 하이 앰플리트 프레셔를 가해 가지고 페리페랄 그리고 이제 코로나리 인터벤션도 이제 사용을 시작하고 있는 그런 케이스를 본 바가 있고 forward IBL이라 그래서 이제 스탬플리스나 아니면 CTO의 앞쪽의 바디에 굉장히 심한 클래시피케이션이 있어서 전혀 뚫어지지가 않을 때 지금 IBL은 일단 병변 사이로 들어가 가지고 쇼크웨이브를 가야 되는데 병변에 들어가지 않은 상태에서 intravascular bisotropsy를 그런 하는 경우도 이제 지금 clinical trials에 진행 중이라는 것을 제가 본 바가 있었습니다. 이상입니다. 경청해 주셔서 감사합니다. 예, 대단히 감사합니다. 혹시 코멘트, 질문이 있으면 역시 다시 먼저 나수 선생, we are back to your room. You almost finishing the procedure. Yes, I'm standing now. So we already two stents, as you can see.
most the crossover the BD branch, and now is the second stent is come up to the almost proximal right, so we can so check the angio from the anteroid about the most proximal side of the RCA. So, today we can leave it, maybe. So we can do the post dilatation the 3O NC balloon. So can I have an NC? 3.5 NC. Okay. 3.5 NC. You had tried anterior guideline insertion through the Sasuke microcatheter. Why do you use a two-way system? 아니야, I want to select the PD branch. Acupus. And I put the stent with the balloon protection. Yeah. So during the stent implantation, I dilated the side branch balloon only the low pressure to prevent the side branch compromisation. Okay. So anyway, the what is side the branch is okay. What is the diameter of the stent? First one is the 275 because the distal landing zone, the inner lumen is not so big. So I'm afraid of the edge dissection of the stent. So I use the 275-38. And the second one is the 3.5-38 thermostent. Actually, finally, I checked the IBUS regarding the most proximal side of the right coronary artery. But today, I think we can leave it. Okay. So just a two stent is enough, I guess. This is a 3.5 NC balloon? Yes. この辺ぐらいはやってもいいや。はい。いきます。はいはいはい。はい。4, 6, 8, 10, 12. So, we're gonna move to the another room and we'll be back to hear a final result. Okay. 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 Yeah. 12. 한정규 선생님, long time no see. 한정규 선생님 들리십니까? 네, 선생님 들리시나요? 예, 죄송합니다. 자주 못 와봐서. 아, 네, 예, 아닙니다. 그다음부터 어떻게 됐는지 간단하게 정리해 주시고. 그 뒤로 와이어는 일단 트루로 들어간 걸로 보이고요. 들어가 있고요. 아까 네. 벌룬한 것 좀 보이시나요? 벌룬을 했는데 카슘이 너무 단단해가지고 네. 아이부스가 한 미드까지 들어갑니다. 그래서 그쪽에 봤더니 2mm 정도 베스 사이즈로 서컴프레션 카슘이 있어서 거의 3.0 NC 벌룬을 일단 카슘을 깨고 그다음에 이제 마이너스 보시죠. 아까 한 이후부터 그냥 바로 주시면 좋을 것 같은데. 3.0 NC 벌룬이요? 네, 3.0 NC 벌룬 지금 하는 중이고요. 미드부터 해서 벌룬을 했습니다. 네. 그리고 다음 마지막 아이부스는 보이실래요? 그 마지막 찍었던. 아이부스를 CTO 세그먼트 한 중간 정도까지 간 것 같은데 그 이상 넘기는 어렵고 지금 영상 보이는 저 위치에서 아이부스 됐었고요. 아이부 영상 좀 띄워주시겠어요? NC로 다 저기 딜러테이션 다 돼 보이네요. 그죠? 네, NC로 네. 일단은 칼슘이 크랙은 좀 만들어진 것 같습니다. 근데 지금 문제가 PDA를 살려야 되는데 PDA 좀 막 리그레스돼 있어가지고 그쪽으로 와이어링이 쉽지 않아서 PL 쪽으로 스탠트 넣어버리면 PDA 막힐 것 같거든요. 그래서 지금 이제 와서 리트로로 PDA 살려야 되나 그런 고민을 하던 중이었습니다. 지금 아이스 보이시죠? 칼슘이 서컴프레스라게 있고 중간에는 2mm 정도 아주 조금 요 부위인 것 같은데가 있었고요. 그 다음에 다시 한 2mm 정도 사이즈가 있습니다. 이게 지금 RV 브랜치에서 나오는 그 와이어고 S 사이즈는 꽤 큰 사이즈인데 이분 ESRD여가지고 역시 칼슘이 많았습니다. 베스는 4, 5 정도 될 것 같은데요. 칼슘이 서컴프레스라는 거라서 베스 사이즈 여기서는 평가하기 좀 어렵지만 다시 저 위치도 아까 단단히 있었는데 크랙은 좀 생긴 것 같고요. 그리고 오스티움까지도 칼슘이 침범이 돼 있더라고요. 네, 이게 오스 근처로 나와서 칼슘이 다시 콱 있고 프록시멀 쪽은 4mm 혹은 3.5를 한 다음에 익스펜션 많이 시키고 이렇게 해야 될 것 같고요. 근데 문제가 리그레스돼 있는 PL 쪽으로 시네를 찍어보면은 플로우가 썩 좋지 않아요. 스탠트를 넣어야 플로우가 잘 보일 것 같은데 스탠트를 넣기 시작하면 PDA가 막힐까 좀 그를 고민을 하고 있었습니다. 마지막 찍은 엔지어 좀 보여주시겠어요? 바이라티를 찍어본 요게 이제
마지막 주인 거. 네, 이제 본론을 그래서 네. 이게 마지막인가요? 네, 뭐 이 정도인 것 같습니다. 여기서 저 그 PDA가 처음 이미지를 보면은 거의 90도 각도로 아래로 꺾여 내려가거든요. 아이부스를 좀 보면 위치를 좀 볼 수 있지 모르겠는데 아이부스가 지금 미드 디지털 정선 정도 부근까지만 들어가고 그 아래쪽으로 내려가지 않아서 아이부스에서 위치를 정확히 평가하기는 어렵고 저 PDA 오스티움이 명확하지가 않아가지고 와이어를 하는데 좀 애를 먹는 뭐 거기까지 좀 진행이 됐습니다. 그래서 지금 어떻게 할까요? 지금 안 되면 뭐 이제 와서 셉탈 쪽으로 PDA 내려와가지고 리트로로 와이어해서 루멘을 확보해야 될 것 같은데요. 내려오기만 하면 사실 와이어 넘기는 건 뭐 뚫려 있는 거는 같아서 저긴 CTO 세그먼트는 아니어서 어렵진 않을 것 같은데 뭐 여튼 PDA를 날릴 수는 없는 뭐 그런 상황입니다. PDA가 콜레트럴 플로우 가고 있지 않았어요? LAD에서? 네, 그래도 네 그렇긴 한데 PDA는 PDA니까 저게 지금 PDA로 플로우가 안 가니까 그래서 안테그레이드 플로우가 쫙쫙 안 내려가는 게 PLPDA, PDA 쪽으로 플로우가 잘 안 가고 지금 PL 쪽으로 리그레스 돼 있고 그 플로우 안 가기 때문에 아웃플로우가 좋지 않으면 스탠트 길게 넣어도 앞에는 3mm여서 막 엄청 크게 하면은 아트 스태그네이션 생겨가지고 결국 다시 좁아질 것 같거든요. 그래서 아웃플로우를 양쪽으로 뚫어놔야 이 스탠트가 페이터넷을 유지할 것 같습니다. 이 마무리가 굉장히 어려울 것 같은데 지금 PL하고 PDA도 지금 분리돼 있고 PL 브랜치도 지금 와이어 있는 너머로 큰 브랜치가 있는데 그 PDA 오스하고 PL 그 와이어 들어있는 한 2cm도 저기 다이섹션이 났는지 지금 플로우가 잘 안 보이잖아요. 그럼 스탠트 넣으면 저 밑에까지 넣어야 되는데 그러면 지금 그 PDA하고 PL하고 선생님 지금 예. 처음에 컨트롤 레터에서 처음 베이스라인 인주했었던 사이즈나 어네트물 좀 먼저 좀 보여봐 주실래요? 네, 한번 보여주시겠어요? 아까 LAO 크레니얼 바이럴 때 찍은 게 있습니다. 지금 와이어 들어있는 위쪽으로 PL 쪽으로는 그냥 자유롭게 와이어 들어가거든요. 양쪽 브랜치로. 그래서 그쪽에 다이섹션 생기거나 플로어가 막히면 뭐 그런 상황으로 생각되진 않고요. 네. 디지즈가 PDA까지 쭉 익스텐션돼 있고 PDA도 다 인벌브돼 있고 그렇군요. 네, 그래서 저기서 이제 PL 쪽으로 스탠스 넣기 시작하면 PDA 날아갈 것 같아서 지금 들어있는 가이드 와이어보다는 좀 더 뒤쪽에 있는 PL 브랜치에 넣어놓고 뭔가 프레시를 해야 되는 건 맞는 것 같고요. 네, 알겠습니다. 네, 그다음에 PDA까지 하는 거는 한정 교수님의 트렌드인지 모르겠지만 전혀 지쳐서 그냥 PL 쪽에 플로를 만들 거 생각이 네. 들긴 합니다. 제 생각에도 뒤에 PL 브랜치를 좀 큰데 와이어링을 쪽을 완벽하게 한 다음에 PD하고 PL 갈라지는 데는 막힐 게 스탠 넣으면 틀모시 플로 안 갈 거니까 뭐 메탈 재킷을 피하기 위해서 DCB를 한번 해보고 앞쪽을 먼저 거의 메탈 재킷이 눈에 보이듯이 뻔히 보이는 거라서 뭐 옵션을 네. 좀 그렇게 해보는 게 어떨까. 예, 카슈이 많아서 아마 DCB가 상당히 제한점이 있을 것 같은데 제가 좋아하는 과자 중에 제가 좋아하는 과자 중에 눈을 감자라는 과자가 있습니다. 그 과자 이름이 떠오르는데 네, 그렇게 해서 해보시고요. 저희 나수 선생님 방 들어가서 보고 선생님 거는 아마 마무리까지는 못 볼 것 같아서 아, 예, 네, 선생님 진행 잘 해주시기 바라고요. 오늘 네. 좋은 케이스, 좋은 라이브 안테그레이드로 잘 통과시켜주고 하는 모습 보여줘서 정말 감사합니다. 네, 감사합니다. 네, 와이어 축하드립니다. 감사합니다. 네. 감사합니다. 나수 선생, we are back again. Yeah. Right. Could you summarize your procedure? So we have 3 minutes from now. Okay. The last one. So we checked the chip injection from the distal of the red blade micro catheter. It's fine. Okay. So we will move to the final shot of the today. Yeah, shut. I told you. So after high pressure dilatation, IVUS finding is also okay. Ah, yes. Okay. I will check the IVUS. So you don't need to put the stent at the proximal part. No, we don't need to do that today. Okay. At least. Mm-hmm. So this is our final result. Okay. Okay. So there is no big angiographic dissection. So of course we can see the sump plug with the proximal side of the stents the around the orifice of the right coronary artery. But today we can see the enough space in the IVUS finding, so we don't need to the stent around there. So I want to finish the case now. Okay, thank you very much for your cooperation. Thank you.
Thank you. 패널 선생님 마지막으로 이 두 케이스 중에서 혹시 뭐 코멘트나 질문이 있으면 해주시기 바랍니다. 그 한정규 선생님 케이스에서 이제 두 번째 시도 때 혹시나 또 실패를 했을 때 프록시멀 리전만 스텐트하는 게 환자의 디스프니아 호전의 의미가 있을까요? 디스탈에 혹시 실패를 했을 때 프록시멀 리전이 꽤 크니까요. 혹시 환자가 디스프니아 때문에 이걸 하는 건데 저희 주니어들이 또 실패했을 때 고민이 될 것 같습니다. 혹시. 저 디스니아는 2년 동안 똑같은 CTO가 새로운 디스니아가 생기기는 어려울 것 같고 저 디스니아는 이제 라이브를 준비하기 위한 디스니아이고 또 이제 인슈런스 서포트를 받기 위한 디스니아의 개념이 있고 또 환자는 환자를 좀 약간 목적을 생기게 하기 위한 환자로 하여금 그런 디스니아가 아닐까 생각이 들어서 저는 그냥 약물치료 할 것 같습니다. 혹시 다른 질문이나 코멘트 있으신가요? 일단 첫 번째 그 가이드 카세터 익스텐션 가이드 카세터 이용한 가이디드 리버스 카트 테크닉이 오늘 전형을 보여준 것 같고요. 나수 선생님이 그 와이어가 이렇게 멀리 떨어져 있지만 가이딩 익스텐션 카세터를 프락시멀로 살살살 빼면서 퍼포레이션 그러니까 트루루맨 들어가는 포인트를 위쪽으로 프락시멀로 잡아가는 게 키 포인트였던 것 같습니다. 한정규 선생님 케이스에서 리트그레이드 만약에 셉탈 채널 PDA 하려고 한다 그러면 아까 보니까 퍼스트와 세컨 셉탈 채널은 스탠 크로스오버돼 있는 부분인데 그럴 때 그냥 퍼스트 세컨을 하시는지 아니면 서드 포스에 있는 밑에 거를 찾으시는지 선생님들 의견이 어떠신지 궁금합니다. 그 의견은 이제 시간이 다 돼서요. 이거 끝나고 개별적으로 들어주시기 바랍니다. 네. 저는 프로미싱 하면 셉탈 채널이 스텐트로 지나더라도 프로미싱 한 걸 갈 것 같습니다. 그래서 네. 필요하면 뭐 스몰 벌룬으로 딜레테이션 하고 가더라도 프로미싱 한 셉탈 채널을 먼저 쓸 것 같습니다. 지금 한정규 선생님은 스텐 크로스오버 하신 것 같습니다. 뭐라고? 셉탈을 스텐 크로스오버 된 부분을 셀렉을 하신 것 같습니다. 어쨌든 스텐트에 무관하게 프로미싱 한 걸 할 것 같습니다. 예, 장시간 수고하셨습니다. 감사합니다.